వెనకటి కాలంలో చాలామంది ఇళ్లల్లో పెరటి కోళ్లను పెంచుకునేవాళ్ళు. కానీ మారుతున్న ప్రపంచంలో అసలు నాటుకోళ్లే కరువయ్యాయి. అసలు మన పెద్దలు నాటుకోళ్లను ఎందుకు పెంచుకునేవాళ్ళు మీకు తెలుసా? మీకు తెలిసిన విషయాలను కింద కామెంట్స్లో చెప్పండి. వీడియోలోకి వెళ్ళే ముందు ఎకోరేజ్ ఫార్మ్స్ అండ్ పెట్స్ యూట్యూబ్ ఛానల్కి స్వాగతం. మీరు కనుక మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని లేకపోతే ఇప్పుడే సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ క్లిక్ చేయండి. ఇంకా వీడియోలోకి వెళితే ఇళ్లల్లో కోళ్లను పెంచుకోవడానికి ఎన్నో కారణాలే ఉన్నాయి. అందులో మొదటిగా చెప్పుకోదగినది గుడ్లు మరియు మాంసము. నాటుకోళ్ల గుడ్లు ఎంతో బలమైనవి. పిల్లలకు నాటుకోడి గుడ్లను పెట్టడం వలన ఎలాంటి ఆరోగ్య సమస్యలు రావు. వాళ్ళు ఎదగడానికి కావలసిన పోషకాలు కూడా గుడ్లలోనే ఉంటాయి. అలాగే నాటుకోడి మాంసం కూడా మనకి చాలా ముఖ్యం. ఇప్పుడు అందరూ ఎక్కువగా బ్రాయిలర్ కోళ్లు తింటున్నారు. బ్రాయిలర్ కోళ్లకు ఎక్కువగా గ్రోత్ హార్మోన్స్ ఇచ్చి పెంచుతున్నారు. తొందరగా వెయిట్ వస్తాయి, అలాగే తొందరగా జబ్బులు కూడా తెచ్చిపెడతాయి. కానీ మన ఇళ్ళ దగ్గర ఉండే పూరి కోళ్లు ఎన్నో రకాల గింజలను, పురుగులను తిని వాటి అన్నిటి పోషక విలువలతో అవి ఎదుగుతాయి. కాబట్టి నాటుకోడి మాంసం మనకి చాలా మంచి చేస్తుంది. అలాగే ఇంట్లో కోళ్లను ఉంచుకోవటం వల్ల మన ఇంటి చుట్టూరు ఉండే పురుగులను అవి తిని మనకి మన మొక్కలకు ఎలాంటి పురుగుల సమస్య లేకుండా చేస్తాయి. మన ఇళ్లల్లో వేస్ట్గా ఉండే కూరగాయల వేస్ట్ని, మిగిలిపోయిన ఫుడ్ లాంటివి కోళ్లు తినటం వలన మనకి ఎలాంటి వాసన కానీ రోగాలు కానీ లేకుండా చేయగలుగుతాయి. అలాగే మన పెరట్లో ఉండే మొక్కలకు కోళ్ల వ్యర్థాలు ఎంతో ఉపయోగపడతాయి. కోళ్లు మొక్కల దగ్గర చిమ్ముతూ అక్కడ విసర్జించటం వలన మొక్కలు ఏపుగా ఎదుగుతాయి. అలాగే కలుపు మొక్కలను, గడ్డి మొక్కలను కూడా కోళ్లు తింటాయి. దాని వలన మనకి గార్డెనింగ్లో ఎక్కువ టైం కూడా వేస్ట్ అయిపోదు. బయట ఎక్కడి నుంచో మనం కూరగాయలను, గుడ్లను తెచ్చుకునే కన్నా మన ఇళ్లల్లోనే వాటిని పెంచుకోవడం వల్ల మనకి, మన కుటుంబానికి ఎన్నో రకాల జబ్బుల నుంచి విముక్తి కలుగుతుంది. బయట నుంచి కొనుక్కొచ్చుకునే కూరగాయలు, గుడ్లు వలన మన హెల్త్ చాలా డ్యామేజ్ అవుతుంది. ఇప్పటికన్నా మనం కళ్ళు తెరిచి మన ఫుడ్ని మనమే తయారు చేసుకోవాలి. డబ్బు కోసం ఎంతో టైం, ఎంతో కష్టపడే మనము మన కుటుంబ ఆరోగ్యం కోసం కనీసం రోజుకి కొన్ని నిమిషాలైనా కేటాయించడంలో అస్సలు ఏ మాత్రం తప్పులేదనేది నా ఫీలింగ్. మీరు విలేజెస్లో ఉన్నా, సిటీస్లో ఉన్నా కొంత మొత్తంలో అయినా మీ ఫుడ్ని, ఎగ్స్ని మీరే పండించుకునేలా చూసుకోండి. మీకు కావాలి అంటే నేను మీకు ఫ్రీగా సపోర్ట్ అండ్ గైడెన్స్ ఇవ్వగలుగుతాను. మీకు ఎలాంటి డౌట్స్ ఉన్నా కింద ఉన్న కామెంట్స్లో అడగండి, నేను తప్పకుండా రిప్లై ఇస్తాను. మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ క్లిక్ చేయండి. అలాగే మన ఛానల్లోని మరిన్ని వీడియో లింక్స్ కింద ఉన్న డిస్క్రిప్షన్లో ఇచ్చాను, చూడగలరు. ధన్యవాదాలు.